ఓకే మైథిలి, నిన్న రాత్రి కొంచెం ఓవర్ చేశాను, ఏమనుకోకు. సూర్య, నువ్వు తాగడం తాగకపోవడం అనేది నీ ఇష్టం, కానీ నువ్వు అలా తాగి నీ వల్ల పక్క వాళ్ళకి ఇబ్బంది పెట్టడం తప్పు. సారీ. సారీ చెప్పాల్సింది నాకు కాదు, లహరికి. లహరిక నేను చెప్పను, చెప్తే దాని కొమ్ములు వస్తాయి. ఈ దోశని ఎప్పుడు దోశలాగే ఎందుకు తినాలి? రోల్లాగా తినచ్చు కదా. చెప్తా. మొదలెడదామా? హలో, ఏ డొమైన్లో ఇచ్చారు? అది బ్యాంకింగ్ సెక్టార్ అని అనుకుంటా. టఫ్ ప్రాజెక్ట్ ఇచ్చారుగా. ఏఐ మోడలింగ్ బ్యాంకింగ్ సర్వీస్. మరి టాస్క్? సెక్యూరిటీ.